목적지가 어딘지는 중요하지 않아요. 가고 싶은 곳이 있다면 언제라도 그곳으로 여행하고 차박하며 캠핑하러 갑니다. 행복이 별건가요? 즐겁고 좋으면 그만이죠. 오늘이 가장 젊은 날이고 다시 오지 않으니 하고 싶은 것이 있다면 지금 시작하세요. 투제이는 그런 당신을 응원합니다. Carpe diem. You only live once. 오늘도 핑크제이와 블루제이
이 사람들이 어제 오늘 병원 갔다가 올 거예요. 어제 나가. 응? 음료? 냄새 많겠다, 저쪽 숲에. 저 끓는다. 몇분 걸렸어? 8분. 조심해. 한번 따라주죠. 세상이 더워도 그렇지 어떻게 여기서 혼자서 좋았나봐. 근데 진짜 아주 잘 잡았다. 바로 앞에 물이 얕은 물도 있고 깊은 물도 있고. 왜 주말에는 자리가 없을 거야, 아마. 없었을 거야. 근데 어떻게 이런 데도 알고 다 들어온다. 유튜브 힘이지 뭐. 사실 여기를 어떻게 알았어? 유튜브 보고 알았어요. 유튜브 누가 왔었어 여기? 누가? 여러 명 왔어. 새우탕면이 더 맛있는데. 자, 먹어도. 오늘은 이 날씨랑 라면이랑 딱 궁합이 된다. 아유, 끓이는 라면 안 가봐. 오늘 같은 날씨가 간식을 자꾸 땡기게 해. 아이고, 잘 먹었다. 춤만 춰놓으니까 마음이 놓인다라고. 그래. 여기 밑에 빨리 내려야 돼. 돌로 들어야 중간. 이거 어제처럼 죽될 때 바나나, 토마토, 당근. 죽은 것 같아. 이제가 이렇게 해도 오늘이야말로 옷당집 넣었는데